আসসালামু আলাইকুম ভিউয়ার্স, কিতা কররা, ভালা আছো নি? আজকে জুম্মার নামাজর পরে করিমগঞ্জ খানিশাইল এলাকা থাকি, খানিশাইল থাকি একজনে ফোন করি কইলা, "দাদা, একটা ভিডিও বানাও রে বা, তান্ত্রিক একটায় আমার টেকা 5000 খাইয়া গেছে।" তান্ত্রিকর নাম অইলো গিয়া তান্ত্রিক কবিরাজ রবীন্দ্রনাথ ঠাকুর। নাম ইগু যে বড়, খেয়াল রাখিও, খুব খেয়াল রাখিও। তে মানুষটা অউ যেন খানিশাইলো যে মানুষটা, তার মানে কিতা করি তানর লিংক পাইছে, অউ বেটার লিংক পাইছে, লিংক পাইয়া লিংকো কল দিছে, করার বাদে কইছে তার যে একটা প্রবলেম একটা কইছে, করার বাদে কইছে অউ 5000 টেকা লাগবো। প্রবলেমটা অইলো সৌদি আরব থাকি মানুষ এগু এক 10-12 বছর অই যার, আইছে না, তে অগুরে আনাইয়া দিতা। অউ ফোন করার বাদে তে উঠে কইছে ডিমান্ড 5000 টেকা। তান্ত্রিকর নাম অইলো গিয়া, আবারও কইয়ার, তান্ত্রিক কবিরাজ রবীন্দ্রনাথ ঠাকুর নাম বেটার। অউ দেখউক্কা, অউ দেখইন তানর নাম। টেকা 5000 নিয়া কাম অইছে না, পুরা মতে কাম অইছে, পুরা মতে কিতা, একটু 1% অইছে না। খানিশাইলর যে মানুষ, হে বারবার ফোন করে তানর গেছে, ফোন করি জিকায়, "দাদা, আমার কাজ অইছে নি বা কিতা?" কুনু রেসপন্স নাই। রেসপন্স না দেওয়ার কারণে হে কইলো, "কিতা জিনিস, আমার 5000 টেকা কইলা কাম করিয়া দিবায়, এখনো পর্যন্ত দিলায় না।" অউ হে 5000-র বদলে কিতা মাত মাতে হুনো। আটকে গেছে সামান্য লেগে। ওই তো। এখন আপনি তাগদা করে 1000 টাকা পাঠান, জিন আইসে আটকে গেছে, সামান্য লেগে নাম্বারটা দিতেছে না। সময় গেলে গিয়ে নাম্বারও দিতে পারবো না, লটারির সময় যাবে গা, পরে কাজ বন্ধ। ও, হুনছো। এখন আপনি তাগদা পয়সা ফাটাইয়া দেও, আরো থুড়া দেও। জিন আটকি গেছে। মিষ্টি, 5 কেজি মিষ্টি জিনে বুলে খায়। অউ অইলো হে তান্ত্রিক। জিনে মিষ্টি খায়, 5 কেজি মিষ্টি, পয়সা ফাটাইয়া দেও। আরো কয়েকটা আছে, অউ দেখউক্কা না। উদাহরণ ইতা হে তান্ত্রিক। তারে 2,08,000 মানষে ফলো করছে। 2,08,000 মানষে যেন ফলো করলা, তারার দিমাগ বলতে কুন্তা নাই নি? হে? 2,08,000 মানষে ফলো করিয়া রাখছইন, ইতার দিমাগ নাই নি? হে জাদুটুনা করে, কিওর জাদুটুনা? জাদুটুনা সৌদিত তার অউ জিন যেগু, অগু সৌদিত যাইবো নি? আর ফোন করিয়া, ফোন করার বাদে খানিশাইলর যে মানুষ, হে বারবার ফোন করে, ট্রাই করে, 5000 টেকা নিছো তো কাম করার লগে। যদি কাম যদি নাও অয়, তে 5000 টেকা নিবার কাম কিতা? আর তুই তান্ত্রিক যদি অইতে পারো না, তে মানষরে ইলা লুটো কি? অউ 2 লাখ, অউ দেখো, অউ দেখো, কিতা, ইনো আরো কিতা নাম? কালো জাদুঘর। অউ দেখরাইন। কালো জাদুঘর 2,08,000 মানষে ফলো করি রাখছইন। 2,08,000 মানষর মাঝে লগভগ তো তার রোজ একটা না একটা বেরো বেড়া লাগিয়া গিয়া তো তানার দ্বারত লাগবা না নি। হে পাইলেও, মৌকা পাইলেও তো 5-10, 5-10 করি কত 10 খাইয়া আসছে। বুঝবাইতরা নি? অউ একটা ভিডিও এর লাগি বানাইয়ার যেন অউ খানিশাইলো মানষে একটা ধুকা খাইছে, আর আপনারা 2,08,000 মানষে যেন ধুকা না খাওয়ার লাগিয়া অউ মানুষটারে পাওয়ার বাদে তারে থুড়া বুঝাইও। বুঝানি কিলা আপনাইনতরে তো বুঝরায়, তারে কিলা বুঝানি লাগে। কত মানষরে লুটিছে হে, কত জাত। আমি তো ইতা মাত হুনিয়া আসিয়ার কইয়ার ইগুরে পাইলে এখন অউ দেখো। থাকবে। কথা বুঝছেন? 5টা কিলো মিষ্টি শর্ট মারছে, কথা বুঝছেন? আমি নাম্বার ওরে 12টার দিকে দিয়ে দেবো, 5টা কিলো মিষ্টি। 5 কিলো মিষ্টি মানে শর্ট মারছে, জিন আটকি গেছে আধা পথ, 2 কিলোমিটার আইয়া জিন ইগু বই গেছে, আর আর না, মিষ্টি না খাইলে আইতো না। অউ অইলো হে মানে তান্ত্রিক, হে যদি জিন আনতো পারে না, তে মানষর টাইন থাকি পয়সা কিতা লগে না। ও আপনারা জানি না এগু কুন জাত, বেশি বেশি করি শেয়ার করিও, লাইক করিও। ও ইরকম যদি ভন্ড আরো কুনুগু যদি পাও, তে ভালা করি বুঝাইও, ইলা ভন্ডমি না করার লগে। কারণ একজনরে ঠগিছে, আরো কিমান কত মানষরে, শ শ মানষরে ঠগিয়া পয়সা খাইছে, ইয়ে করে কাজ করিয়া দিতো কইয়া কত মানষরে। তো আপনারা একটা বেশি বেশি শেয়ার করবা, আর অউ মানষরে ট্যাগ করিও, যেলা যে নেক্সট টাইমে ইলা কুনু ইয়ে মানষর গেছে পয়সা লুটিয়া কাজ করিয়া দিতো পারে না, পয়সা লুটা নাই, কাজ করিয়া দে, পরে পয়সা নে। যে সাতা সমস্যা হোক, তোর তুই খাস করিয়া দিলে পয়সা নাই। বেকার মানষরে, যে মানষে খানিছিল থাকি ফোন করছে, হে মিডল ক্লাস মানুষ, এর থাকি আরো কত গরিব মানষে পারের না, না পাইয়া গিয়া তারে ধরে। হে ইটা তো ইয়ে, ও সুবিধা উঠাইবো, বুঝছইন নি? তো আপনারা বেশি বেশি করি শেয়ার করবা, আর ও তা হে যেলা পায়, শিলচরর মানষরে কইয়ার বেশি বেশি করি শেয়ার করি ও ভিডিওটা, যেন নেক্সট টাইমে ইলা না করতে পারে মানষর লগে, বুঝছইন নি?